這擺个訪查行程受到許多印尼朋友還過新住民个𢯭手，兩河文化協會就特別邀請山口洋市前市長還過西加里曼丹教會牧師佢等來到臺灣訪問，去到各地客家庄，對建築產業這兜方面來認識臺灣个客家，增加兩隻地區个交流。竹東个印尼新住民還準備啊蓋參賽來款待天無恁遠來个家鄉人。聽到熟識个鄉音，這群新住民就感覺蓋親也蓋安慰。另擺佢等乜希望佢等使得整一隻協會，同資源帶入來，恁呢新住民會還過有話變。 日頭恁烈，逐粒奇果都曬到金黃金黃，農家人無閒直掣，愛摎這季个香甜滋味留下來。新埔社區邊恁靚个風景，對臺灣人來講應該當熟悉。毋過，對天然路頭來个印尼客家朋友來講，該時吂識見怪。 𠊎還細時啊，常常有食這个柿餅。 啊，你有食過？ 有，結棍啊。 你該片有無？ 結棍啊。 有人做無？ 無了，無人做。 學專業，學專業。 細細時食過，但係𠊎等人毋識看過這个水果啊，該生生个圓圓像蘋果吼。啊，今晡來到這哦，知哦，這个柿餅都係圓圓个本。 毋識食，第一次食，呀，可能𠊎印尼啊，多數佢那做乾个，啊，硬硬係啊，佢那切切切，啊，放燒水，這食，這較好食。 接受新竹縣兩河文化協會邀請，印尼山口洋市前市長王少芳摎西加里曼丹教會牧師等人來到臺灣訪問，對新埔柿餅產業當好奇。 拇指公啊哈，拇指公，這做得指甲做毋得恁樣哦，我抓跑，哎，整個撳落去， 莫用手指，莫用手指。 好來，恁樣，恁樣捏落去， 捏落去，慢慢撳下去。 無食飯啊，無的。 體驗柿餅係仰仔做个，也係看啊，摎印尼个有麼無共樣。 這三種吼，還增加長長个包。 𠊎摎你講，這三種吼，這安到牛心。哎，還頭先應該有送啊，筆試吼，筆試。還有一種係細細隻个，該兩行啊，有啊，該兩行啊，這係本地種，還有彼个石器啊。 10年前，王少芳做山口洋市市長，係山口洋頭一個客人市長，歸一年來臺灣訪問一禮拜，從北到南，去北埔、湖口、美濃等地个客家庄，佢兜對臺灣个客家有了當深个印象。 𠊎去過梅州，但係毋識來啊，來臺灣來看，來啊拜訪這个客家个啊客屬啊哩吼。𠊎看到恁多吼，去到這新竹哩，哎喲，啊招待恁好，講這个客話，雖然毋一樣个音，但係聽得識，還講得得。 呀，𠊎看到啊，這个客家人，但這个啊，印尼个客家人無麼分別啦吼。坤甸啊，印尼恁少做，恁少做客家庄，啊，這都恁多好看。 因為總統往擺佢派發，你都𠊎兜儕，這下都無蘿蔔，像這下這邊恁樣蘿蔔無。𠊎兜細人本毋分明个，毋分明，啊，這歷史樣般客家人个歷史，啊，就𠊎兜儕來到這邊，𠊎兜儕恁興趣看到哦，這个客家个歷史十分恁大、恁个、恁多。 這間屋啊，該个頂高就恁翹起來，做麼个會翹起來？啊，做官个人啊，該簷啊，安到簷尾啦吼。 時代改變，新瓦屋這个作業，分聯外接棟个大樓包圍咧，本旦戴在這肚个人也早就已經徙走。討論講人都走淨咧，印尼朋友就係講，題目屋仔還留等。 毋會滅亡啊，一直還有个啊。係𠊎兜西加里曼丹就這个無忒，這个蘿蔔無忒咯。啊，這樣。 啊，就知道臺灣有保留下來。 嘿。 第一代、第二代、第三代，這下𠊎兜該片無忒去，無一家有，無。因為𠊎兜頭擺開發山口洋个時間，係發現金礦嘛吼，發現錫礦該麼个銅礦，大陸个客家人搬去該做工，單儕人去，一儕人去做工田，哎，做了，佢就係無那个牌仔寫得出來。𠊎在臺灣盡多客家人來係，有个歸家人搬來。 新瓦屋來係乜就代表𠊎等林屋來到這，陸家開庄、闢土發展个一隻非常代表个一隻所在。最重要个還係來看看客家人个文化个發展，分佢兜了解臺灣个客家人仰般過生活。 𠊎係林牧師，從山口洋來个。啊，恁恁歡喜，啊，今晡暗看你兜，多數識有位無？ 有放平山个， 放平山。 可能有分店个話，有分店个話。 為著愛歡迎家鄉來个人，這日竹東个印尼新住民還特別辦餐會，台項放送个係兩河協會去到印尼採訪个影片，看到這兜姊妹還難心焦。 阿娥姐煮个啊！哎，阿娥姐煮个，你也煮啊？ 哎，就印尼家鄉味，rujak、gado-gado，還有王飯，還有rendang sapi、牛肉咖哩。 有兜，佢已經離鄉，離開个家鄉25年咯，有兜15年咯，有兜幾年無轉來了吼。𠊎希望啊，來到這啊，曉佮佢兜相見啊，可能佢兜人恁想念佢个家鄉咯。看到𠊎面啊，可能會想到家鄉會恁歡喜。𠊎會帶轉去，山口洋該兜啊，講佢兜聽。 看到自家家鄉，你會覺得當親切無？ 會，會，當歡喜。會想到我們家鄉吧，想到自家家鄉。 來幾年了？23 年多。頭先所唱个那都係Indonesia Pusaka，就係印度尼西亞就係寶啊。啊，該就係講，𠊎兜人雖然係客家人，係華人，但係𠊎兜係印尼公民啊，應該愛熱愛自家个印尼國家。 熟悉个旋律摎家鄉話，聽到佢兜心肝核定，也試著安慰。總講愛轉一輪屋下，該係毋係像去灶下恁過。 差毋多兩三年轉一擺，坐兩次飛機，嘿，坐轉印尼首都，差毋多5個鐘，還愛轉細飛機，細飛機1個鐘，還愛坐車坐4個鐘零。 但係這下電話恁通行，每一日都有通電話，看到每日孫都試著恁高興啊！ 前幾個禮拜佢兜去，都𠊎兜人个工作過毋閒在印尼，也𠊎兜人招待就無恁周到。 因為這擺訪問調查个機會，南擺兩河協會也希望摎新住民提成立協會，打幫助組織，會有還較多資源。 老實講，恁多細妹來該邊儕，因為久都無讀到書，啊，對來這就，當下屋下有麼問題，毋知愛去哪位尋，也食東西啊，講話啊，也無試著自家有嫁來臺灣樣形啊。 𠊎兜今年會努力吼，摎該種人个團體，組一隻團體，今日有LINE嘛吼，一隻團體一隻團體，有麼消息啦，LINE起來組隻組織一隻平台，有麼事情啊，互相聯絡。 一鬆快个兩下半就拗斷，十鬆放共下就拗毋得斷，可能就打幫得到，還較多天無恁遠嫁來个新住民，臺灣人也做得還較認識佢兜，相互了解，相互尊重，多樣个族群文化正會還較精彩。臺灣也係佢兜一世代代个屋下。 媽媽，不是歐媽媽，歐妹妹。